네, 한 주간의 경제 이슈를 알아보는 시간, 현재 기자의 경제톡톡 시간입니다. 네, 기자님 안녕하세요. 네, 안녕하세요. 네, 반갑습니다. 네, 예전에는요, 최상위권 학생들은 무조건 의대를 목표로 했었는데, 최근에는 지각 변동이 생기고 있습니다. SK 하이닉스와 삼성전자와 취업이 연기된 반도체 계약학과가 서울대 자연대는 물론이고요, 일부 지방대 의대보다도 높은 합격선을 기록했다고 하는데, 입시 시장에 지각 변동이 생기고 있는 걸까요? 네, 예전에는 최상위권 학생들이 의대를 목표로 하는 경우가 참 많았는데요. 최근에는 반도체 계약학과가 새로운 선택지로 떠오르면서 입시 판도에도 변화조짐이 나타나고 있습니다. 종로학원에 따르면 주요 대학 반도체 계약학과의 올해 정시 합격선 평균은 96.2점으로 서울대 자연과학대학 평균을 넘어섰습니다. 특히 한양대 반도체공학과는 98점을 기록하면서 일부 지방 의대보다도 높은 합격선을 보였습니다. 학생들이 반도체학과에 몰리는 이유가 뭘까요? 결국에는 취업이 잘 돼서 그렇겠죠? 네, 맞습니다. 결국 취업과 미래 산업에 대한 기대감 때문입니다. 반도체 계약학과는 등록금 지원과 장학금 혜택은 물론 졸업 후 삼성전자나 SK 하이닉스 취업 기회까지 제공되는 것이 특징입니다. 네, 결국에는 취업 걱정을 덜 수 있다는 점이 학생들에게는 굉장히 매력적으로 다가오는 것 같습니다. 네, 과거에는 대학 간판이나 의사라는 직업 자체가 최우선 고려 대상이었다면 최근에는 연봉과 성장성, 취업 안정성 같은 현실적인 요소를 더 중요하게 보는 경향이 강해졌다는 분석이 나옵니다. 실제로 대학가에서는 반도체 계약학과로 다시 입시를 준비하는 이른바 반수를 고민하는 사례까지 등장하고 있고 온라인 커뮤니티에서도 관련 관심이 크게 늘고 있습니다. 네, 이런 AI 열풍 이런 것들이 반도체학과에 큰 영향을 또 준 것으로 보입니다. 네, 맞습니다. 최근 AI 산업이 성장하면서 반도체가 국가 전략 산업으로 떠오름 점도 영향을 주고 있습니다. 특히 고도역폭 메모리, HBM 시장을 주도하고 있는 SK 하이닉스의 실적과 그 기업 가치가 크게 상승하면서 학생들과 학부모들 사이에서도 반도체 산업에 대한 기대감이 커지고 있습니다. 네, 결국은 SK 하이닉스나 또 삼성전자 같은 이런 기업들의 실적이 입시에 영향을 주고 있다, 이렇게 이야기해 볼 수 있을 것 같아요. 네, 맞습니다. 입시 업계에서는 이제 학생들이 학교 이름보다 앞으로 어떤 산업이 성장할지를 보고 진로를 선택하는 경향이 강해지고 있다고 분석하고 있습니다. 자, 그렇다면 이것도 궁금할 것 같습니다. 그렇다면 의대의 인기가 꺾였다, 이렇게 볼 수 있을까요? 네, 아직은 그렇게 단정하기는 어렵습니다. 서울대 의대는 여전히 국내 최고 수준의 합격선을 유지하고 있고 의사 선호 현상도 여전하다고 보고 있습니다. 다만 과거처럼 의대가 유일한 선택지였다면 그런 분위기에서 벗어나 AI와 반도체 같은 첨단 산업 분야가 새로운 진로로 떠오르고 있다는 점은 분명합니다. 결국 이번 현상은 단순한 입시 변화라기보다 산업 구조가 바뀌면서 최상위권 인재들의 선택 기준도 함께 달라지고 있음을 보여주는 신호로 볼 수 있습니다. 네, 결론은 입시 시장에서 인재들의 선택이 바뀌고 있다, 이렇게 정리해 볼 수 있을 것 같습니다. 계속해서 다음 이슈 넘어가 보도록 하겠습니다. 맞벌이는 늘고 있는데 청년 취업은 더욱더 어려워지고 있다면서요? 네, 그렇습니다. 통계청에 따르면 지난해 배우자가 있는 가구 가운데 맞벌이 가구는 615만 가구를 넘어섰고 전체 유배우 가구의 절반에 가까운 48.6%를 차지했습니다. 관련 통계 작성 이후 가장 높은 수준이었었는데요. 특히 18세 미만 자녀를 둔 가구의 맞벌이 비중은 60.4%를 기록하면서 처음으로 60% 선을 넘어섰습니다. 이제는 아이를 키우는 과정에서도 맞벌이가 특별한 선택 사항이 아니라 사실상 일반적인 생활 방식이 되고 있다는 의미로 볼 수 있습니다. 네, 18세 미만을 둔 가구의 맞벌이 수가 60.4%다, 상당히 높은 수치라고 볼 수 있는데 결국엔 먹고 사는 문제 때문에 그렇겠죠. 네, 그 영향이 가장 크다는 분석입니다. 최근 몇 년 사이에 집값과 전월세 부담은 물론 교육비와 생활 물가까지 크게 오르면서 외벌이만으로는 가계를 유지하기가 쉽지 않아졌다고 보고 있습니다. 네, 특히나 아이를 키우는 가정의 부담이 상당하다, 이렇게 볼 수 있겠네요. 네, 맞습니다. 과거에는 아이가 어릴 때 한 명이 경력을 잠시 중단하는 경우가 많았지만 지금은 경제적 부담 때문에 출산 이후에도 일을 이어가는 사례가 늘고 있었습니다. 여기에 육아휴직 확대와 유연근무제 같은 제도가 조금씩 자리를 잡으면서 육아와 일을 병행하는 환경도 과거보다 나아졌다는 분석이 나오고 있습니다. 실제로 막내 자녀가 6세 이하인 가구의 맞벌이 비중이 가장 큰 폭으로 증가한 것으로 나타났습니다. 자, 이 통계에서 중요한 게 청년층의 모습이었는데 왜 청년층도 이렇게 어려워졌을까요? 네, 맞습니다. 이번 통계에서 눈에 띄는 또 다른 부분은 청년층이었는데요. 1인 가구는 계속 늘고 있지만 취업한 1인 가구 비중은 오히려 감소했습니다. 특히 15세에서 29세 청년층의 취업 비중 하락폭이 가장 크게 나타났습니다.
네, 청년들이 체감하는 취업난이 통계로도 증명됐다 이렇게 보여지는 것 같습니다. 네, 그렇습니다. 취업을 준비하는 청년들은 많은데 기업들은 경력직 채용을 선호하고 있고 경기 둔화까지 겹치면서 청년들이 노동시장에 진입하는 문턱은 더 높아진 상황입니다. 실제로 최근에는 첫 직장을 구하는 기간이 길어지고 취업을 준비를 위해서 부모와 함께 거주하거나 경제적 지원을 받는 청년들도 늘고 있다는 분석이 나오고 있습니다. 네, 결국 같은 고용 통계 안에서도 맞벌이 가구와 청년층의 모습은 상이하게 다른 것으로 나타났습니다. 네, 그렇습니다. 아이를 키우는 과정에서는 생계를 위해 맞벌이가 늘고 있고 반대로 청년층은 취업 자체가 어려워지는 모습이 동시에 나타나고 있는데요. 전문가들은 맞벌이 확대를 긍정적인 변화로 볼 것이 아니라 왜 맞벌이가 필수가 되었는지 또 청년들이 왜 노동시장에 진입하지 못하고 있는지도 함께 살펴봐야 한다고 보고 있습니다. 결국 이번 통계는 한국 사회가 맞벌이가 당연한 구조로 바뀌고 있고 동시에 청년 취업난은 여전히 현재 진행형이라는 현실을 보여주고 있다고 보고 있습니다. 네, 좋습니다. 계속해서 다음 이슈로 넘어가 보도록 하겠습니다. 이제는 K-팝과 관련된 이야기인데요. 좀 이상한 이야기입니다. K-팝을 보러 오는 외국인들이 정말 많은데 K-팝 굿즈와 관련된 사기가 생기고 있다면서요. 네, 최근 K-팝 공연을 보기 위해 한국을 찾거나 해외에서 굿즈를 구매하려는 외국인 팬들을 노린 사기가 빠르게 늘고 있다고 합니다. SNS나 온라인 커뮤니티에 공연 티켓이나 한정판 굿즈 판매글을 올린 뒤 돈만 받고 잠적하는 이른바 먹튀 수법이 대표적인데요. 경찰청에 따르면 국내에서 사기 범죄 피해를 당한 외국인은 최근 2년 사이에 4배 가까이 증가한 것으로 나타났다고 밝혔습니다. 아니, 같은 한국인으로서 부끄럽다 이런 생각이 드는 뉴스입니다. 그런데 사기 수법이 점점 더 교묘해지고 있다면서요. 네, 그렇습니다. 가장 많은 사례는 공연 티켓과 굿즈 거래였습니다. 매진된 인기 공연 티켓을 구해주겠다거나 공식 굿즈를 대신 구매해주겠다고 접근한 뒤 입금만 받고 연락을 끊는 방식이었는데요. 일부는 위조된 모바일 티켓이나 가짜 예매 확인서를 보내 피해자들을 속이기도 했습니다. 아니, 그런데 외국인 입장에서는 이 티켓이 진짜인지 가짜인지 알기가 너무 어려울 것 같아요. 네, 맞습니다. 외국인들은 한국의 예매 시스템이나 거래 문화에 익숙하지가 않았고 한국어 사용에도 어려움이 있다 보니 사기 여부를 판단하기가 어려웠습니다. 피해를 입은 뒤에도 신고 방법을 몰라 제대로 대응하지 못하는 경우도 적지 않은 것으로 알려졌습니다. 네, 결국에는 이런 굿즈 사기 혹은 티켓팅 사기가 계속되면 국가 이미지에도 영향을 줄 것 같습니다. 네, 맞습니다. 요즘은 K-팝 공연이나 팬미팅을 보기 위해 한국을 찾는 외국인들이 많아지면서 콘텐츠 사업뿐만 아니라 관광 산업에도 큰 도움이 되고 있는데요. 하지만 한국에 대한 좋은 이미지를 갖고 방문한 외국인이 사기 피해를 입게 되면 개인의 금전적인 피해를 넘어 한국에 대한 신뢰 자체가 훼손될 수 있다고 보고 있습니다. 네, 결국 한류 사업 전체에 악영향을 줄 수 있다 이렇게 해석이 됩니다. 네, 그렇습니다. 실제로 해외 온라인 커뮤니티에서는 공연 티켓 사기나 굿즈 거래 피해 경험을 공유하는 글도 쉽게 찾아볼 수가 있었습니다. 네, 한류의 인기가 쭉 유지될 수 있도록 신뢰감 있는 현상이 이어져야겠습니다. 네, 그렇습니다. 전문가들은 K 콘텐츠가 세계적인 산업으로 성장한 만큼 해외 팬들이 안심하고 거래할 수 있는 환경을 만드는 것도 중요하다고 지적하고 있습니다. 다국어 사기 예방 안내와 소비자 보호 장치 강화가 필요하다는 목소리도 나오고 있는데요. 결국 한류의 경쟁력은 콘텐츠뿐 아니라 한국에 대한 신뢰에도 달려 있다고 보고 있습니다. 네, 좋습니다. 다 된 밥에 재 뿌린다 이런 이야기가 있는 것처럼 이 좋은 한류 현상에 안 좋은 현상이 나타나지 않기를 바라보겠습니다. 지금까지 편지 기자와 함께한 경제톡톡이었습니다.